హరే కృష్ణ భక్తులందరికీ ఇస్కాన్ మ్యాంగ్లూరు వారి లెవెల్ 3 క్లాస్ లో భక్తి రసామృత సింధు ఇంట్రడక్షన్ తొలి పలుకులు ఈరోజు చూద్దాము. సో ఓం జ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపిక కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రిये. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర్ శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ. సో భక్తి రసామృత సింధు మనం ఇప్పటి వరకు ఉపదేశామృతం ఈశోపనిషత్తు చూసాం. ఇది 3వ పుస్తకం ఈ లెవెల్ 3లో. వాటి రెండింటికంటే కూడా పెద్దది భక్తి రసామృత సింధు. ఇంగ్లీష్ లో నెక్టర్ ఆఫ్ డివోషన్ అని ఈ పుస్తకాన్ని ఇంగ్లీష్ లో అన్నారు. సో నెక్టర్ అంటే అమృతం, డివోషన్ అంటే భక్తి అనేటటువంటి అమృతం. అందుకనే దీనికి తెలుగులో సాంస్కృతిక సంబంధితమైనటువంటి టైటిల్ ఏమిటి అంటే భక్తి రస అమృత సింధు. సో ఈ భక్తి రసామృతం అనే ఈ గ్రంథంలో మరి ఇది సంస్కృతంలో రూప గోస్వామి రచించారు. ఆయనే ఉపదేశామృతం కూడా రచించారని మనం చూసాం. సో ఇది కూడా రూప గోస్వామి రచించడం, దానికి మరి వ్యాఖ్యానం శ్రీల ప్రభుపాద రాయడం జరిగింది. సో రూప గోస్వామి ఎవరు? చైతన్య మహాప్రభుకి ప్రత్యక్ష శిష్యుడు. సో ఆయనకి ప్రత్యక్షంగా ఉన్న శిష్యుల్లో 6 ముఖ్యులు. అందుకని ఎందుకు అంటే వాళ్ళ 6 కూడా ఎంతో నియమ నిబంధనలతో ఉన్న శుద్ధ భక్తులు. కాబట్టి
వాళ్ళు 6గురిని గోస్వాములు అంటే ఇంద్రియాలను జయించగలిగిన వాళ్ళు అనే పేరు వాళ్ళకు వచ్చింది. ఈ 6గురిలో రూప గోస్వామి ముఖ్యులు. సో ఈ రూప గోస్వామి గురించి మనం ఉపదేశామృతం చెప్పుకున్నప్పుడు కూడా చూసాం. ఆయన యొక్క పూర్వ వృత్తాంతం ఏమిటి అంటే, ఆయన మరి ప్రభుపాదుల ఈ మహమ్మదీ రాజ్యంలో ఆయన మంత్రిగా ఉన్నారని, తర్వాత ఆయన సోదరుడు ఇంకొక ఆయన సనాతన గోస్వామి, ఆయన కూడా ఈ మహమ్మదీయుల రాజ్యంలో పని చేయడం జరిగింది. సో వీళ్ళకు ఇద్దరికి, ఇది రూప గోస్వామికి ఆయన సోదరుడు అయిన సనాతన గోస్వామికి దబీర్ ఖాసా సాకార్ మల్లిక్ అనే పేర్లు పెట్టారనమాట వాళ్ళు ఆ మహమ్మదీయులు. కాబట్టి నవాబు హుసేన్ షా ఆస్థానంలో వాళ్ళు బాధ్యతాయుతమైనటువంటి మంత్రి పదవులలో ఉండేవారు. అయితే 500 ఏళ్ల క్రితం ఈ హిందూ సంఘంలో మన కట్టుబాట్లన్నీ కూడా చాలా కఠోరంగా ఉండేవి. ఆ రోజుల్లో బ్రాహ్మణ కుటుంబంలో పుట్టిన వాళ్ళు ఇలా మహమ్మదీయుల వద్ద గనక ఉద్యోగం చేసినట్లయితే అతనిని బ్రాహ్మణ కులం నుంచి కూడా వెలివేసినట్లు చూసేవారు. ఈ దబీర్ ఖాసా సాకార్ మల్లిక్ అనే ఈ సోదరులు ఇద్దరికి కూడా ఇటువంటి దుర్దశే ప్రాప్తించింది అంటున్నారు. ఎందుకు అంటే వాళ్ళు ఒక అత్యున్నతమైన బ్రాహ్మణ కుటుంబానికి చెందిన వాళ్ళు, కానీ హుసేన్ షా ప్రభుత్వంలో మంత్రి పదవులు స్వీకరించారు కాబట్టి వాళ్ళని కులం నుండి వెలివేయడం జరిగింది అనమాట. సో ఈ ఇరువురు సోదరులను కూడా శిష్యులుగా స్వీకరించి చైతన్య మహాప్రభు బ్రాహ్మణ సంస్కృతిలో అత్యున్నత స్థితి అయిన గోస్వామి స్థాయికి వాళ్ళని ఉద్ధరించడం ఆయన యొక్క అనుగ్రహం, చైతన్య మహాప్రభు యొక్క అనుగ్రహం అంటున్నారు. సో ఈ మిగిలిన వాళ్ళంతా వాళ్ళని వెలివేస్తే చైతన్య మహాప్రభు వాళ్ళని చేరదీసి వాళ్ళకి అనుగ్రహాన్ని ఆయన ఇచ్చారు. సో అది ఆయన యొక్క అనుగ్రహ ఫలితం వాళ్ళు ఈ స్థితికి రావడం అంటున్నారు అనమాట. అలాగే చైతన్య మహాప్రభు ఈ మహమ్మదీయన్ కుటుంబంలో పుట్టిన హరిదాస్ ఠాకూర్ను కూడా శిష్యుడిగా అంగీకరించడం జరిగింది. నామాచారి బిరుదు ఉన్న హరిదాస్ ఠాకూర్, ఆయన మరి నామాచార్యుడిగా ఆయనను మార్చి ఈ హరే కృష్ణ మహామంత్రాన్ని నిత్యము ఆయన జపిస్తూ ఉండేవారు అనమాట. సో చైతన్య మహాప్రభు సిద్ధాంతం ఏమిటి అంటే, ఈ కృష్ణతత్వం తెలిసిన వాళ్ళు, భక్తిలో ఉన్న వాళ్ళు బ్రాహ్మణ కుటుంబంలో జన్మించిన వారి కంటే కూడా గొప్పవాళ్ళు అని ఆయన యొక్క ఉద్దేశం. ఏది ఈ చైతన్య మహాప్రభు ఉద్దేశం ఏంటి అంటే, ఎవరైతే భక్తి మార్గంలో కృష్ణతత్వంలో ఉంటారో వాళ్ళు బ్రాహ్మణ కుటుంబంలో ఉన్న వారి కంటే కూడా ఉన్నతులు అని చెప్పేసి. సో వేద సారం కూడా, ముఖ్యంగా భగవద్గీత భాగవతాల్లో కూడా అంగీకరించిన సిద్ధాంతం ఇదే. ఏమిటి అంటే, మరి నిజమైనటువంటి కృష్ణతత్వం తెలిసి భక్తిలో ఉన్న వాళ్ళు బ్రాహ్మణ కుటుంబంలో జన్మించిన వాళ్ళ కంటే కూడా ఉన్నతులు అని. సో అందరికీ కూడా శిక్షణ ఇచ్చి ఈ అత్యున్నతమైన ఈ గోస్వామి అనే స్థితికి ఉద్ధరింపజేయాలి ప్రతి జీవిని కూడా అని చైతన్య మహాప్రభు ఈ ఉద్యమం యొక్క సిద్ధాంతాన్ని ఆయన ఈ భక్తి రసామృత సింధులో ఇంకా మనకి వివరంగా తెలిపారు అని చెప్పి ఇంట్రడక్షన్ అన్నమాట మనం చూసేది. సో ఈ దబీర్ ఖాసా సాకార్ మల్లిక్ అనే సోదరులు కదా వీళ్ళిద్దరు, ఏది రూప గోస్వామి సనాతన గోస్వామి, వీళ్ళకి మహమ్మదీయులు ఇచ్చిన పేర్లవి. సో వీళ్ళు మాల్డా జిల్లాలో రామకేళి అనే గ్రామంలో చైతన్య మహాప్రభువును ఫస్ట్ కలుసుకోవడం జరిగింది అనమాట. వెంటనే ఆయన్ని ఎప్పుడైతే కలుసుకున్నారో ఆయన యొక్క మహత్యం వాళ్ళకి అర్థమయ్యి వాళ్ళు వెంటనే ఉద్యోగాల నుంచి విరమించి రిజైన్ చేసేసి చైతన్య మహాప్రభు శిష్యులు అవ్వాలి అని చెప్పి నిశ్చయించుకున్నారు. అయితే వెంటనే రూప గోస్వామి ఈ దబీర్ ఖాసా ఉద్యోగానికి విరమణ చేసేసి ఆయన తనకు వాళ్ళ దగ్గర నుంచి రావాల్సిన జీతం, ఆ ధనాన్ని అంతా కూడా తీసేసుకుని ఆయన ఉద్యోగం వదలడం జరిగింది. ఆ ధనం తీసుకుని మరి ఇన్ని రోజులు వాళ్ళకి చేసిన ఆ ఉద్యోగంలో సేవతో ఆయన కొన్ని కోట్ల బంగారు నాణ్యాల రూపంలో ఉంది ఆయన ధనం, వాళ్ళ దగ్గర నుంచి ఆయన తీసుకున్న ఆ జీతం తాలూకు ధనం. అయితే ఎంత బంగారం ఉన్నది అంటే ఒక పడవంతా కూడా ఈ బంగారు నాణ్యాలతో నిండిపోయింది అని చెప్పి చైతన్య చరితామృతంలో వర్ణించారు.
అంతటి ధనం ఆయన ఆర్జించడం జరిగింది ఆ ఉద్యోగంలో. అయితే ఆ ధనాన్ని ఆయన ఏ విధంగా ఉపయోగించారు అన్నది మనకి ఇక్కడ ఆదర్శప్రాయం అని చెప్తున్నారు. ముఖ్యంగా కృష్ణ భక్తులకి అందరూ మానవులందరూ కూడా అనుకరింపదగినటువంటి విధంలో ఆయన ఈ ధనాన్ని ఉపయోగించారు అంటున్నారు. ఎలా అంటే ఆ ధనంలో 50% ఆయన ఈ భక్తులందరికీ కూడా ఇవ్వడం జరిగింది. సో అంటే ఆయనకు వచ్చినటువంటి ఈ ధనంలో 50% ఆయన భక్తులకు ఇచ్చేశారట. ఆ తరువాత ఇంకొక మిగిలిన 50%లో అంటే మిగిలిన సగంలో ఇంకొక 25% అంటే ఆ సగంలో ఇంకొక సగం అన్నమాట. అది బంధువులందరికి ఇచ్చేశారు. ఒక సగమేమో భక్తులకి ఇచ్చారు, మిగిలిన సగంలో ఇంకొక సగం బంధువులందరికి ఇచ్చారు. ఇకపోతే ఎంత మిగిలింది? ఒక పావు మిగిలింది. ఆ పావు కూడా తన యొక్క జీవిత అవసరాలకు ఖర్చులకు ఆయన ఉంచుకున్నారు. సో మొత్తం వచ్చిన దాంట్లో 35 వంతు ఆయన ఇచ్చేయడం జరిగింది, ఒక పావు మాత్రం ఉంచుకున్నారు. సో ఆ తరువాత ఈ ఆయన సోదరుడు అయిన సనాతన గోస్వామి, ఆయన మహమ్మదీ పేరు సాకార్ మల్లిక్, ఆయన కూడా ఉద్యోగ విరమణ చేయాలని అనుకున్నప్పుడు ఈ నవాబు చాలా ఆందోళన పడిపోయి కోపం తెచ్చుకుని, ఇలా మీరు ఒకరి తర్వాత ఒకరు ఉద్యోగం మానేస్తారా అని చెప్పేసి అతనిని ఆగ్రహంతో జైల్లో పెట్టించడం జరిగింది. సో అక్కడ అయితే తరువాత కొంతకాలానికి మరి ఈ సాకార్ మల్లిక్ అంటే సనాతన గోస్వామి తన యొక్క సోదరుడు సొంత ధనంతో ఆ గ్రామంలో వడ్డీ వ్యాపారి దగ్గర దాచినటువంటి ధనం సహాయంతో ఆ హుసేన్ షా జైలు నుంచి ఆయన తప్పించుకున్నాడు అనమాట. ఈ హుసేన్ షా ఈ సనాతన గోస్వామిని డబ్బు ఇవ్వకుండా, జీతం ఇవ్వకుండా ఉండడమే కాకుండా ఉద్యోగం నుంచి విరమణ కూడా చేయనివ్వకుండా జైల్లో పెట్టడం జరిగింది. నేను ఎప్పుడైతే ఉద్యోగం మానేస్తానని ఆయన అడిగినప్పుడు ఆయన జీతం ఇవ్వకుండా జైల్లో పెట్టడం జరిగింది. సో కానీ రూప గోస్వామి కొంత ధనాన్ని ఉంచుకున్న ధనంలో ఆయన సహాయంతో ఆయన మొత్తానికి ఈ జైలు నుంచి తప్పించుకోవడం జరిగింది. ఆ రకంగా ఇద్దరు కూడా చైతన్య మహాప్రభు యొక్క ఆశ్రయాన్ని సంపాదించారు. సో బయటకు వచ్చేసి శ్రీ చైతన్య మహాప్రభు శిష్యులు అవడం జరిగింది. అయితే రూప గోస్వామి అలహాబాద్ దగ్గర చైతన్య మహాప్రభువుని మొట్టమొదటిసారి ప్రయాగలో కలుసుకున్నారట మొట్టమొదటిసారి. అక్కడ దశాశ్వమేధ స్నాన ఘట్టంలో 10 రోజుల పాటు వరుసగా చైతన్య మహాప్రభు ఆయనకి ఉపదేశం చేయడం జరిగింది. ముఖ్యంగా ఈ కృష్ణ తత్వాన్ని రూప గోస్వామి వారికి ఆయన బోధించారు. చైతన్య మహాప్రభు ఈ రకంగా రూప గోస్వామికి బోధించిన బోధలచే శ్రీ చైతన్య మహాప్రభు బోధనలు అనే గ్రంథంలో ఈ బోధనలన్నీ కూడా వివరించారు. ఏది ప్రభుపాద కూడా వాటిని వర్ణించారు. అయితే ఆ తరువాత కాలంలో రూప గోస్వామి ప్రభుపాదుల వారి ప్రామాణిక శాస్త్రాల్లో ఆయన చెప్పిన ఉదాహరణలను జోడించి చాలా రహస్యమైన సిద్ధాంత విజ్ఞానంతో భగవత్ ఉపదేశాలను వివరించారు రూప గోస్వామి. ఇప్పుడు శ్రీల శ్రీనివాసాచార్య ఆయన ఇది తెలుగులోకి అనువదించడం జరిగింది. ఇది మన భద్రసామ్య. ఆయన తను రచించిన ఆయన షడ్గోస్వామి అష్టకాన్ని రచించారు శ్రీనివాసాచార్య. అంటే షడ్గోస్వాములు అంటే 6 గోస్వామి. ఎవరు ఈ 6? మనం చెప్పుకుంటూ రూప గోస్వామి, సనాతన గోస్వామి, మరి రఘునాథ భట్టు, వీళ్ళందరూ ఇలా 6 ఉన్నారు కదా. వీళ్ళ 6 షడ్గోస్వాములు అంటారు. ఈ షడ్గోస్వాముల అష్టకంలో వీళ్ళ 6 కూడా సంస్కృతంలోనే కాకుండా పర్షియన్ లో, అరబిక్ లో, ఇలా విదేశీ భాషల్లో కూడా వీళ్ళు చాలా విద్వాంసులు అని చెప్పి వీళ్ళని పేర్కొన్నారు ఈ షడ్గోస్వామి. సో చైతన్య మహాప్రభు సిద్ధాంతం మరి వేదాలను అనుసరించి లోకంలో ప్రచారం చేయడం కోసం వాళ్ళు వైదిక సారస్వతాన్ని క్షుణ్ణంగా అధ్యయనం చేస్తారు అని చెప్పి చెప్తున్నారు. సో ఈ రోజు మరి మనం ఈ కృష్ణ చైతన్యం అనేటటువంటి ఉద్యమానికి కూడా రూప గోస్వామి యొక్క రచనలే ప్రాతిపదికలు అంటున్నారు అనమాట. అంటే అవి ఫౌండేషన్ లాంటివి అన్నమాట, బేసిస్ ఈ కృష్ణ చైతన్య ఉద్యమానికి.
ఈ రూప గోస్వామి రాసినటువంటి ఈ పుస్తకాలు. అందుకని మనం రూపానుగులం అంటే రూప గోస్వామి బుక్స్ మనం రచనలు ఫాలో అయ్యి తద్వారా భక్తిని పెంచుకునే వాళ్ళం కాబట్టి రూపానుగులము అని చెప్తున్నారు. అంటే రూప గోస్వామి ఆయన యొక్క అడుగు జాడల్లో నడిచేవారు అని అర్థం అనమాట. సో రూప గోస్వామి ఈ భక్తి రసామృత సింధువులో మనకి ఏ రకంగా భక్తిని పెంచుకోవాలి అనే విషయాన్ని వివరించారు కాబట్టి మనం ఇది చదువుతూ నేర్చుకుంటున్నాం కాబట్టి ఆ పద్ధతిని రూపానుగులు అంటే రూప గోస్వామి యొక్క అడుగు జాడల్లో నడిచేవారు అనే అర్థం అని చెప్తున్నారు. సో ప్రస్తుతం ఈ భక్తి రసామృత సింధు అనే పేరుతో మరి మనం ప్రకటిస్తున్నటువంటి ఈ గ్రంథం మనందరికీ కూడా మార్గదర్శకంగా ఉండడానికి ఆయన రచించారు. ఈ పుస్తకాన్ని రచించడానికి కారణం ఏమిటి అంటే మన అందరికీ భక్తి మార్గంలో ఎలా నడుచుకోవాలి అనే విషయాన్ని తెలియజేయడానికి రచించడం జరిగింది. సో ఈ కృష్ణ చైతన్యంలో మనం ఉండాలి అంటే ఈ గొప్ప సారస్వతం వల్ల మనం లాభాన్ని పొందగలగాలి. అలాగే కృష్ణ చైతన్యంలో ఆ విధంగా సుస్థిరత్వాన్ని సాధించాలి అంటున్నారు. సో అసలు భక్తి అంటే ఏమిటి అంటే మరి ఆ భక్తితో సేవ అంటున్నారు. అంటే ఎంతో కొంత ఆకర్షక లక్షణం ప్రతి సేవలోనూ ఉంటుంది, ఎంతో కొంత అట్రాక్షన్ ఉంటుంది ప్రతి సేవలో కూడా. సో సేవ చేసే సేవకుడిని ముందుకు నడిపించే లక్షణమే ఈ ఆకర్షణ. ఆ సేవలో ఏదో ఆకర్షణ లేకపోతే సేవ ఎందుకు చేస్తారు అని చెప్పి ఇలా అంటున్నారు. అంటే ఈ ప్రపంచంలో ప్రతి ఒక్కరం కూడా ఏదో విధమైన సేవలో నిమగ్నమై ఉన్నాం. ఆ సేవ వల్ల మనకు కలిగే తృప్తి గాని ఆనందం గాని మనల్ని ఆ సేవ చేయడానికి పురిగొల్పుతున్నాయి కదా. సో ఇప్పుడు ఉదాహరణకి భార్య బిడ్డల పట్ల గల ప్రేరణతో ఒక గృహస్థుడు రాత్రింబవళ్ళు సేవ చేయొచ్చు ఫ్యామిలీ మెంబర్స్ కి కదా. సో అలాగే అంతకంటే పెద్ద కుటుంబం పట్ల ఉన్న ప్రేమతో ఒక ధర్మాత్ముడు దాన ధర్మాలు చేయొచ్చు. ఒక జాతీయవాది దేశం కోసం దేశ ప్రజల కోసం కష్టపడి పని చేయొచ్చు. సో ఈ గృహస్థుడైనా ధర్మాత్ముడైనా జాతీయవాది అయినా అలా సేవ చేయడానికి అంటే ప్రేరేపించే శక్తి రసం అంటారనమాట. వాళ్ళని ప్రోత్సహించే ఆ శక్తిని రసము అంటారు, అంటే అనుబంధము అని అర్థం అంటున్నారు. ఈ రసము అంటే ఈ అనుబంధం మిక్కిలి మధురంగా ఉంటుందట. ఐహిక జగత్తులో మరి పనిచేసే వాళ్ళంతా కూడా ఆస్వాదించే ఈ రసం కంటే ఈ భక్తి రసం విలక్షణమైనది. సో మనం అన్ని రకాల వాళ్ళని ఇక్కడ చూస్తున్నాం కదా. సో అలా ఈ బాహ్య ప్రపంచపు ఆకర్షణల కోసం పనిచేసే వారందరికంటే కూడా ఈ భక్తి మార్గంలో ఉన్న వాళ్ళు ఇది ఇంకా కూడా మధురంగా ఉంటుంది అంటున్నారన్నమాట. సో ఈ భక్తి రసం చాలా విలక్షణమైనది, అంటే చాలా ప్రత్యేకమైనది అంటున్నారు. కాబట్టి మనం ఈ భౌతికత్వంలో రాత్రి మౌళ్ళు కష్టపడి పనిచేస్తూ మనకు వచ్చేటటువంటి ఆ రసం, ఆ ఇంద్రియ తృప్తి ఉంటుంది. ఏది భౌతికత్వం మీద ప్రేమతో మనం చేసినప్పుడు, కోరికతో చేసినప్పుడు ఇంద్రియాలను తృప్తిపరచుకోగలుగుతాం. అయితే ప్రాపంచిక రసంలో అంటే ఈ మామూలు ఈ కోరికలు తీసుకోవడానికి చేసే విషయాల్లో వచ్చే తృప్తి మనకి ఎక్కువ కాలం నిలవదు అంటున్నారు అనమాట. అందుకనే ఈ భౌతిక కోరికలు తీర్చుకునే ఈ సేవకులంతా కూడా వాళ్ళ యొక్క కార్య సరళినే, అంటే వాళ్ళ ద వే దే సర్వ్ దానిని మార్చుకుంటారు. ఒక పారిశ్రామికవేత్త ఉన్నాడంటే కష్టపడి పనిచేయడం వల్ల తృప్తి లేదు అతనికి. అందుకని వారం చివరిలో ఇప్పుడు తన పడ్డ కష్టం అంతా మర్చిపోవడానికి ఏదైనా క్లబ్కో ఎక్కడికో వెళ్ళి ఏదో షటిల్ బ్యాడ్మింటన్ ఏదో ఒకటి వాళ్ళు చేస్తూ ఉంటారు, రిలాక్సేషన్ అని చెప్పేసి. సో అట్లాంటి వాటిల్లో నిమగ్నం అవుతారు. మళ్ళీ తిరిగి వాళ్ళ యొక్క వ్యాపారం వైపుకి దృష్టి మళ్ళిస్తారు 2 రోజులు ఇలా రిలాక్స్ అయిన తర్వాత. కానీ
ఈ ఐహిక కార్య నిమగ్నత అంటే కొంతకాలం పాటు పనిచేసి మళ్ళీ ఒకప్పుడు దానిని మారుస్తూ ఉండటం అన్నమాట. ఇట్లా కార్య సరళి ముందుకు వెనక్కు మార్చడానికి సాంకేతిక భాషలో దాన్ని ఏమన్నారు, భోగ త్యాగం అని అన్నారు అన్నమాట. అంటే సుఖాన్ని త్యాగం చేయడాన్ని, రెండింటినీ కూడా అనుభవించడం అని అర్థం అన్నమాట. సో భోగము త్యాగం, భోగం అంటే సుఖపట్టం, త్యాగము అంటే సుఖాలను త్యజించగలగడం. సో ఈ రెండు అని చెప్తున్నారు. సో ఈ సుఖ త్యాగం చెయ్యాలి అంటే మరి అనుభవించుట అని అర్థం అంటున్నారు అనమాట. ఎవరైనా ఏ జీవి అయినా సరే భోగాలు అనుభవించడంలోనో లేదా భోగాలను త్యజించడంలోనో సుస్థిరంగా సెటిల్ అయి ఉండలేదు. కంప్లీట్ గా ఎప్పుడు భోగాలతోనూ ఉండలేదు ఏ జీవి అయినా, లేదా అసలు భోగాలు లేకుండా కంప్లీట్ గా అయినా ఉండటం జరగదు అంటున్నారు అనమాట. సో మారుతూ ఉంటుంది మెంటాలిటీ, కొన్నాళ్ళు ఈ రకంగా కొన్నాళ్ళు ఆ రకంగా. దీనికి కారణం ఏమిటి అంటే జీవుడు మరి తన నిజస్వరూపం వల్ల ఈ రెండు దశల్లోనూ నిజమైన ఆనందాన్ని అనుభవించడం లేదు. సో ఇటు మెంటల్ గాను పూర్తి ఆనందం లేదు, మరి అటు లైన్ లో నుంచుని వెళ్ళినా కూడా అదంత తృప్తికరంగా లేదు అని చెప్తుంది. సో అంటే ఫైనల్ గా ఏమంటున్నా అంటే ఇంద్రియ తృప్తి ఎక్కువ కాలం నిలవదు, అందుకే దానిని చపల సుఖం అంటున్నారు. ఉదాహరణకి ఒక గృహస్థు ఉన్నాడంటే రాత్రింబగళ్ళు కష్టపడి కుటుంబ సభ్యుల కావలసిన విషయాలన్నీ సౌకర్యాలన్నీ సమకూరుస్తాడు. అట్లా ఒక విధమైనటువంటి ఆనందాన్ని రసాన్ని అనుభవించవచ్చు. కానీ ఈ ఐహిక భోగం అంతా కూడా మన జీవితం ముగిసిన తర్వాత దేహత్యాగం అవడంతోనే అంతమైపోతుంది. మనం ఇక్కడ అనుభవించే సుఖాలన్నీ మన దేహత్యాగం జరగగానే అంతరించిపోతూ ఉంటాయి. అందుకని నాస్తికులైన వాళ్ళు భగవంతుని మృత్యుని భగవంతుడి ప్రతినిధిగా వాళ్ళు భావిస్తూ ఉంటారు అన్నమాట. భక్తుడు మాత్రం భక్తి ద్వారా భగవంతుణ్ణి సాక్షాత్కరించుకోగలడు, కానీ నాస్తికుడు మాత్రం మృత్యు రూపంలో భగవంతుణ్ణి దర్శిస్తాడు అంటున్నారు. సో మృత్యుతో సర్వము సమాప్తమైపోతుంది. మరి జీవుడు కొత్త పరిస్థితుల్లో కొత్త జీవితాన్ని, వెనుకటి జీవితం కంటే ఉన్నతమైనది అవ్వచ్చు, హీనమైనది అవ్వచ్చు, చెప్పలేం అతని యొక్క కర్మని బట్టి దానిని చేపట్టడం. ఇంతకు ముందు జీవితం కంటే బెటర్ జీవితం అవ్వచ్చు, తక్కువ జీవితం అవ్వచ్చు, ఏదేమైనా మనకి తప్పదు ఈ కొత్త జీవితాన్ని చేపట్టడం అని అంటున్నారు. సో ఏ జాతీయ రంగంలో అంతర్జాతీయ రంగంలో దేనిలో అయినా స్వయం కృషితో సాధించే ఫలితాలన్నీ కూడా మృత్యుతో అంతరించిపోతాయి, అది నిశ్చయం గ్యారంటీ అంటున్నారు. అయితే భగవంతుడికి చేసే ఆధ్యాత్మిక సేవ మాత్రం మనకు మరణంతో కూడా వస్తుంది, అది మరణంతో అంతరించిపోదు, అది పాయింట్, శాశ్వతంగా ఉంటుంది. అందుకే దానిని అమృతము అని చెప్పి అంటారు. సో అంటే మృతి లేనిది, నిత్యమైనది అని అర్థం అన్నమాట అమృతము అంటే. సో ఈ జీవితంలో మరి భక్తి మార్గంలో కొంచెం పురోగతి సాధించిన ఈ జన్మలో తిరిగి మానవ జన్మ లభించకపోవటం అనే ప్రమాదమే ఉండదు. మనం కొంచెమైనా భక్తిలో పురోగతి సాధిస్తే మళ్ళీ దానిని కంటిన్యూ అవడానికి మానవ జన్మే మళ్ళీ వస్తుంది అంటున్నారు అన్నమాట. సో ఇప్పుడు మన సోషల్ లైఫ్ లో, కుటుంబ లైఫ్ లో కానీ ఎక్కడైనా సరే మనం అనుభవించే ఈ రసాలన్నీ కూడా తిరిగి మనిషిగానే మనకి మళ్ళీ జన్మను ఇస్తాయి అని చెప్పి అంటే ఇస్తాయనే హామీ లేదు, కానీ ఈ జన్మలో మనం చేసే కర్మల మీద మన పునర్జన్మ ఆధారపడి ఉంటుంది. అంతేగాని మనం ఏ రకమైన సర్వీస్ చేసినా మనకి ఏమొస్తుందన్నది గ్యారంటీ లేదు అంటున్నారు. సో ప్రస్తుత జీవితంలో మరి మనం చేసే పనులకు ఫలితంగా ఒక ప్రత్యేకమైన శరీరం మరో జన్మలో వస్తుంది. అలాగే దైవం అనేటటువంటి ఉన్నతాధికారి భగవంతుడి యొక్క ప్రతినిధి.
జీవుల కర్మలన్నీ కూడా ఆయన పరీక్షిస్తూ ఉంటారు. అంటే మనం చూసాం కదా, ఆ సాక్షిభూతం అని చెప్పేసి గుర్రపు బండిలో ఉన్నటువంటి ప్రయాణికుడే ఆత్మని, ఆత్మ సాక్షిభూతం అని. సో అలాగే ఇక్కడ భగవంతుడు కూడా సాక్షిభూతం. ఆయన కల్పించుకోరు, మనకి ఎలా కావాలంటే అలా ప్రవర్తించమని మనల్ని ఆయన స్వాతంత్రం ఇచ్చారు. అలాగని మరి అది మనం దుర్వినియోగపరచుకోకుండా ఉండాలన్నమాట. సో భగవద్గీతలో దైవమే మరి అన్నిటికీ కారణం అన్నారు 18.14లో. దైవ నేత్రేణ అంటే భగవత్ ప్రతినిధి పర్యవేక్షణలో జీవుడు మరి ఇంకొక దేహాన్ని స్వీకరించాలి అని భాగవతం కూడా చెప్తుంది. మామూలు వాడకల్లోనేమో దైవానికి విధి అంటూ ఉంటాం కదా. ఈ దైవం 84 లక్షల దేహాల్లో ఏదో ఒక దేహాన్ని ఇస్తుంది మరి జీవికి. ఆ ఎన్నిక ఎలా ఉంటుంది అంటే మన ఇష్టాల మీద ఆధారపడి ఉండదు, విధి నిర్ణయాన్ని అనుసరించి జరుగుతూ ఉంటుంది అంటున్నారు. ప్రస్తుతం మన దేహం కృష్ణ చైతన్య కార్యక్రమాల్లో నిమగ్నమై ఉంది. కనీసం మనం తిరిగి మానవ దేహాన్నే స్వీకరించడం తథ్యం. ఎందుకు అంటే ఆ మానవత కార్యక్రమాలను పూర్తి చేయడం కోసం మళ్ళీ మానవత జన్మ వస్తుంది అంటున్నారు. ఇప్పుడు అలాగే ఒక ఉన్నత కుటుంబంలో పుట్టినటువంటి జన్మించి మళ్ళీ కృష్ణ చైతన్య మార్గంలో పురోగమనాన్ని సాధిస్తాం అలాంటప్పుడు. అందుకే కృష్ణ చైతన్య కార్యక్రమాల్లో ప్రతిదీ కూడా అమృత రూపం శాశ్వతం. ఈ అంశాన్నే భక్తి రసామృతం అనేటటువంటి గ్రంథం ప్రతిపాదిస్తుంది అంటున్నారు. ఇక్కడితో మరి ఈ రోజు యాక్చువల్లీ ఆపి మళ్ళీ రేపు ఫినిష్ చేయొచ్చు, కాకపోతే ఎక్కువ లేదు, ట్రై చేసి చూద్దాము. 4 పేజీలు ఉంది మాతాజీ. ఇంకా 4 పేజెస్ ఉంది. సో ఐ థింక్ ఇక్కడికి స్టాప్ చేద్దాం. అంటే స్టాప్ చేసి మళ్ళీ రేపు కంటిన్యూ చేసి ఫినిష్ చేద్దాము. ఈ 4 పేజెస్. ఓకే, హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యైవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ మాతాజీ, ప్రణామాలు. హరే కృష్ణ ప్రభుజీ. సూర్యప్రకాష్ రావు అటెండెన్స్ పెట్టాను చూడండి. పెట్టారు మీరు ఇంతవరకు. అది మళ్ళీ నా అటెండెన్స్ దాంట్లో ఓపెన్ ల్యాప్టాప్ లో కాలేదు అవ్వలేదు. మాతాజీ. అది బ్లూలో ఉంది ఒకసారి మళ్ళీ కదమ్మా. పెట్టండి. రాలేదు మా గురించి. మళ్ళా ఎవరు సౌమ్యనా? ఓపెన్ అవుతుంది మాతాజీ, ప్రభుజీ ట్రై చేయండి, ఓపెన్ అయింది. ఇప్పుడు మాట్లాడిన సౌమ్య మాతాజీ ప్రభుజీ ఓకే ప్రభు. పెట్టాను చూడు మళ్ళా మాతాజీ. ఇప్పుడు పెట్టింది ఓపెన్ అవ్వాల, అప్పుడు పెట్టింది ఓపెన్ అయింది కానీ ఇది బ్లూలో రాలే మరి. మళ్ళా కావాలా ఒకసారి? ఒకసారి పెట్టండి ప్రభు. ఎందుకు అవుతుంది అట్లా? ఇది ల్యాప్టాప్ లో వేస్తే పోలేదు. కాదు, ల్యాప్టాప్ అది లో వేస్తే మాకు ఫోన్ లోనే పొద్దున పోతా ఉంది. భక్తి వైభవ్ కూడా ఇలాగే అయింది. ఏదో అటెండెన్స్ లో ప్రాబ్లం వస్తుందని చెప్తున్నాడు. ఏదో చూడండి, ఆ ఒక్క లింక్ ఒకటి పంపించాను, వచ్చిందా చూడండి. అది బ్లూ లెటర్ లో వస్తేనే పోతుంది. అది ఉండు. నేను ల్యాప్టాప్ లో వేసినాను, అది వెళ్ళట్లే, అందుకని ఇప్పుడు ఫోన్ లో వేస్తున్నాను. ఒక్క నిమిషం.